تیرے محبوب کی یا رب شباہت لے کے آیا ہوں، تیرے محبوب کی یا رب شباہت لے کے آیا ہوں، حقیقت اس کو تو کر دے میں صورت لے کے آیا ہوں، حقیقت اس کو تو کر دے میں صورت لے کے آیا ہوں۔ نہ عظمت لے کے آیا ہوں، نہ شوکت لے کے آیا ہوں، محبت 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 لے کے آیا ہوں۔ তইলে ফুশাকর ক্ষেত্রে ভিন্ন ধর্মী অলর সাদৃশ্য গ্রহণ গরন ইসলামর মইধ্যে জায়েজ নাই। তাশাব্বুহ হারাম, মুশাবাহাত ইবাত্তুনও বাঁচি থাহন চাই, ইবা ডাইরেক্ট হারাম ন অইলেও ইবাত্তুনও বাঁচি থাহন চাই। তইলে ফুশাকর ক্ষেত্রে যাই মূল নীতি হইলাম তো হউয়ান, সউয়ান, আবার আজিরা দন। ইনা অনরারে হইয়েরে আঁই উদ্দেশ্য, আবার অনরাত্তু আজিরা লইতে ন। আঁই মানুষ ন অ। এনা আঁই ইয়াদ গরিদ্দে। 1 নম্বর ফুশাকর মূল নীতি হইলাম দে কি, ফুশাক যিবা আছে মরতফুয়াল্লাই রেশমি ফুশাক হারাম। 2 নম্বর ফুশাকর মাধ্যমে পরিপূর্ণ সতর ঢাকা ফরিবো। 2। 3 নম্বর মরতফুয়ায় মাইয়াফুয়ার ফুশাক, মাইয়াফুয়ায় মরতফুয়ার ফুশাক গ্রহণ গরিত ন ফারিবো। 4 নম্বর মরতফুয়ায় টাকনুর নিচে পায়জামা, লুঙ্গি, জুব্বা পরিধান গরিত ন ফারিবো। 5 নম্বর, ফুশাকর মাধ্যমে এজহারে তাকাব্বুর, নিজরে অহংকারী বুঝন, নিজে ফুশাক ইনর মাধ্যমে নিজে আরেকজনত্তুন আলাদা হিসাবে চইলতে চন, মানুষরে ঠেসারন এবং এসরাফ গরন, 5000 টিঁয়া লাইবো দে ইয়ত 50,000 টিঁয়া, ইদ্দে উগ্গুয়া হঅর নিজর মাইয়াফুয়াল্লাই, ইবা 2000 টিঁয়া দি কিনি লইবো, ওই মাইনষরে দেহাইবাল্লাই, আঁর ঝিয়াল্লাই হদে 26,000 টিঁয়া দি ফরক লইয়্যি দে। ইবা ইয়ো আত্তান হাডা, ইন বলে ফ্যাশন। বউত মাঝে মইধ্যে ফুয়াছা দেই দে হুজুর হুজুর, এডে আঁডুর ইন দিয়ে ফ্যান্ট ফাডা। তা আঁই মনে মনে চিন্তা গরি, তা ইতারা গরিব মানুষ দে ফিয়ার কিনি ন ফারে। তা আর জনে হদ্দে ন, ইতে কুটিপতি। তো ফ্যান্ট কা ফাডি গিয়ে, হদ্দে ইন বলে ফ্যাশন। তা আঁই হইদ্দে ফ্যাশন ইবা হইল্লাত বারি আঁই চাই। গবেষণা গইত্তে গইত্তে ফাইলাম দে, ওইত ফারে হনো উগ্গুয়া ফুয়ারে বাফে ফ্যান্ট কিনি দিয়ে, ইবা এক সাপ্তা ভিতর ছিঁড়ি ফেলাইয়ে। তো বাফরে যাইয়েরে আবার হদ্দে, আবা ফ্যান্ট কিনি দে। তো বাফে হদ্দে, এক সাপ্তা ন অয় নে তোরে দিয়ে দে, ফ্যান্ট কিনি দিয়ে দে, আর ন দিম। হদ্দে ন দিলে আঁই ফাডা ইবা ফিঁদি ইত্তের বাজারত যাইয়ুম, যাগই। ইতে গুস্সা গরি ফাডা উয়া ফিঁদি বাজারত আইস্যে, আর একজনে দেইক্যে আর হদ্দে, উডা ইতার ফ্যান্ট কা ফাডা? হদ্দে ইবা হনো ফ্যাশন নি? হদ্দে অইলে আঁরগোও ফাডি দি, ইতেও ফাডি দি। দুইজন যেত্তে অইয়্যে আর একজনে দেইক্যে হদ্দে আঁরগোও ফাডি দি। এদিন অইতে গম গম ফ্যান্ট, এডে জোর মার্কেটত 200, 200, ইতার গলার ফানি ফুয়াই ফেলার, কিয়া ন লর। ফাডা ফ্যান্ট উগ্গুয়া 40,000 টিঁয়া দি কিনের গই। উন এত বড় বেকুব জাতি। মুসলমান, আঁসিবল্লা হইদ্দে ন। এক ইহুদিয়ে নিজস্ব আইডিত্তুন চ্যালেঞ্জ গরেদ্দে মুসলমানরে। হদ্দে মুসলমান অল, তোরা জিহাদর মাধ্যমে আঁরারে ধমকি দস যে, তোরা জিহাদ গরিবি হইয়েরে আঁরারে ধমকি দস যে, আঁরারে উড়াই দিবি হদ্দে, আন্দোলন সংগ্রাম গরস যে, ইন আঁরাত্তু আঁসানি আইয়্যে। কিয়ল্লা হইত ফারে যে, তোরা ইয়া মাত্র জিহাদ গরিবি বুলি হদ্দে না। তোরার বিরুদ্ধে আঁরা জিহাদ শুরু গরি দিয়্যি দে বউত আগে অইতে। হদ্দে কেন গরি? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا سراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا بني آدم قد أنزلنا عليكم لباسا يواري سوآتكم وريشا ولباس التقوى ذلك خير ذلك من آيات الله لعلهم يذكرون. وقال سيدنا رسول الله صلى الله عليه وسلم: من لبس ثوب شهرة في الدنيا ألبسه الله ثوب مذلة يوم القيامة. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. وصلى الله على نور کزو شد نورها پیدا. وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا. بلغ العلا بکماله، আওয়াজ দি ফরি, بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله. اے عاشق رب العلا، بے شک تو محبوب خدا، بر تو سلام صد ہزار، بر تو درود بے شمار۔ بلغ العلا بکمالہ۔ حسنت جمیع خصالہ۔ মানুষ হিসাবে আওয়াজ নরমাল লাগের দে। بلغ العلا بکمالہ، کشف الدجی بجمالہ، حسنت جمیع خصالہ۔ نہ عزت کی تمنا ہے، نہ دولت کو مجھے خواہش، تیرے در کا بنا مشتاق کہ مجھ کو اے میرے مولا۔ بلغ العلا بکمالہ، کشف الدجی بجمالہ، حسنت جمیع خصالہ۔ لا الہ الا اللہ، জোরে, لا الہ الا اللہ، لا الہ، لا الہ الا اللہ، لا الہ الا اللہ، لا۔ حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد صلی اللہ، لا الہ الا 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 اللہ، محمد رسول اللہ صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগার আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী লোহাগাড়ার প্রাণকেন্দ্র চুনতিতে অবস্থিত অলিকুল শিরোমণি মুজাদ্দিদে মাহফিলে সিরাতুন নবী আশেকে রসুল হযরতুল আল্লামা আলহাজ হযরত শাহ মাওলানা হাফেজ আহমদ সাহেব নওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু, হযরত শাহ সাব হুজুর রহমতুল্লাহি আলাই কর্তৃক প্রতিষ্ঠিত 19 দিন ব্যাপী আন্তর্জাতিক মাহফিলে সিরাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 12তম দিবসের মাগরিবের নামাজের পরের অধিবেশনে উপস্থিত মুহতারাম মুআজ্জাজ সম্মানিত সভাপতি, জাতির শ্রেষ্ঠ সন্তান ওয়ারাসাতুল আম্বিয়া হযরত ওলামায়ে কেরাম, বিভিন্ন অঞ্চলত্তুন আগত বিভিন্ন গ্রামত্তুন আগত দিনদার, ইমানদার, আশেকে রসুল অল এবং বিভিন্ন স্কুল, কলেজ, মাদ্রাসা, ভার্সিটির ছাত্র ভাই বন্ধুগণ, ইতিমধ্যে অনরা জাইন্নন মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গা বিষয়বস্তু ঘোষণা অইয়ে, পোশাক পরিচ্ছদ এবং সাজসজ্জার বিষয়ে ইসলামর দিক নির্দেশনা কি? ইবা এমন এক গুরুত্বপূর্ণ বিষয়, ইমানর ফরে, নামাজরও আগে পোশাকর বিধান ইসলামত। কোরআনে মজিদর যে আয়াত শরীফ আঁই অনরার সামনে তেলাওয়াত গরিগি, এই আয়াত ইবাত আল্লায় আদম সন্তানরে সম্বোধন গরিয়েরে হঅদ্দে, ইয়া বনি আদম, হে আদম সন্তান, কদ আনজালনা আলাইকুম লিবাসা, আল্লায় তোঁয়ারাল্লা বুলি পোশাক ফাটাইয়ে। কিয়ল্লাই? পোশাকর হাম কি? সাওআতিকুম, ইউয়ারি সাওআতিকুম। এই পোশাকর মাধ্যমে তোঁয়ারা সতর ঢাকিত ফারো ফান। ওয়া রিশা, পোশাকর উদ্দেশ্য শুধু সতর ঢাকন এদ্দুরত যথেষ্ট নয়, পোশাকর দ্বারায় মানুষরে সুন্দরও লাগে। ওয়া লিবাসুত তাকওয়া যালিকা খায়র, সবচেয়ে উত্তম পোশাক অইয়ে দে তাকওয়ার পোশাক। সবচেয়ে উত্তম পোশাক তাকওয়ার পোশাক। এই মানুষর উঅর শতানে সর্বপ্রথম আক্রমণ গরিগিয়ে দে পোশাক খুলিয়েরে। হডে? জন্নতত। হাত্তুন খুইল্যে দে? আঁরার বাফ আদম, মা হাওয়া আলাইহিমাস সালামত্তুন। প্রথম আক্রমণ অইয়ে দে পোশাকর উঅর। কামা আখরাজা আবাওয়াইকুম মিনাল জান্নাতি ইয়ানজিউ আনহুমা লিবাসাহুমা। যেহেতু শয়তানর প্রথম আক্রমণ আদম জাতির উপর পোশাক খুলি লঅনর মাধ্যমে, সুতরাং আল্লায় ইমান আননর ফরে সর্বপ্রথম নির্দেশ দেদ্দে পোশাক পরিচ্ছদর নির্দেশ, সতর ঢাকনর নির্দেশ। তইলে শয়তান যিবায় আঁরার বাফরে জন্নতর মইধ্যে পোশাক খুলি ফেলাইয়ে, এই শতান ইবায় ঘুম গেইয়ে না? শতান ইবায় জুরত দে না? এহনো আছে নে নাই? শতানও আছে, শতানর আওলাদ অলও আছে। এতল্লাই ইতারা কিয়ামত ফইজ্জন্ত চেষ্টা গরাত তাহিবো দে, ইতারার বাফত্তুন যেভাবে জন্নতত পোশাক খুলি লইয়্যি, জন্নতত দীর্ঘদিন চিরস্থায়ী তাহিবার লোভ দেহাই, এহন ইতারার সন্তান বনি আদমত্তুন আঁরা পোশাক খুলি লইয়্যুম দে, আধুনিকতা এবং পোশাকের ক্ষেত্রে স্বাধীনতার স্লোগান দিয়্যে। বিভিন্নভাবে মানুষ অলরে গুমরাহি গরিবো, পথভ্রষ্ট গরিবো। আঁরাত্তুন সতর্ক তাহা ফরিবো। আঁরার দোহাজারী মাদ্রাসার সদরে মুহতামিম, উস্তাদুল কুল, শেখুল কুল, হযরত আল্লামা আব্দুন নূর সাহেব দামাত বারাকাতুহুম এক্কান হতা হইয়্যে দে, আঁত্তু আইজো মনত আছে। হদ্দে যার বাফরে কুমিরে হঁরাইয়্যে, ইবায় ঢেঁই ঢেঁইলে ডরায়। ইন এ জমানার ফোয়া অলে বুইজ্জো ন। ইন আঁরা কি বুইজ্জি দে না, আঁরা কি আগর জমানার ফোয়া না? এনে হুজুরে বুঝাই দিয়ে দে এরি। ঢেঁই চিনো না, ঢেঁই? এই মুরব্বি অলে চিনিবো দে। ঢেঁই। ইসলামর শুরুর যুগত কবরর জিয়ারতরে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিষেধ গরি দিয়ে। হাদিস ইবা বুঝার দে, হুজুরত্তু বুঝাই লইতে গিয়ে দে দূরত হঅর দে। ইসলামর শুরুর যুগত কবর জিয়ারতরে আল্লার রসুলে নিষেধ গরি দিল। নাহাইতুকুম আন জিয়ারাতিল কুবুর, কবর জিয়ারত ন গরিগো। কিয়া? তোঁয়ারার বাফদাদা 14 গুষ্টি যুন আছিল উন, উচল দেইলে মত্তর সিজদা মারি দিতো দে। তোঁয়ারা আতিক্কা জিয়ারত গইত্তো যাই ফুরান অভ্যাসই মনত ফরি সিজদা মারি দিলে। মানুষ হদুন এহনো আছে নে নাই? যিয়ত উচল দেহে ইয়ত সইদা মারি দে। কিরে ওয়া, সইদা কা গরি গিয়ো? হত উচল দে। আল্লাহ ছাড়া পৃথিবীত আর হনকিয়রে সিজদা গরন জায়েজ আছে না? এতাল্লাই ইয়র মইধ্যে উগ্গা আল্লাহর অলির মাজার আছে, কর্তৃপক্ষত্তুন কঠোর হস্তে দমন গরা ফরিবো, যাতে গরি শিরিক ন অয়। যার বউরে কুমিরে হঁরাইয়ে, দেঁই দেইলে ডরায়। ইয়ান কিয়ল্লা হইয়ি দে? যাদের মা বাবার থেকে জান্নাতে পোশাক খুলে নিয়েছে, তাদের থেকেও আধুনিকতা দেখলে খুব সতর্ক হওয়া দরকার। আঁরার মা বাফরে যেহেতু জন্নতত চিরস্থায়ী থাহাইবো বুলি হই পোশাক খুলি লইয়ে, এই শয়তানর সন্তান, আওলাদে শয়তান, শয়তান যুন আছে, বনি শয়তান, উনে আধুনিকতার লেভেলে, ডিজিটালর লেভেলে, স্মার্ট বানাইবার লেভেলে, ব্যক্তি স্বাধীনতা, পোশাকর স্বাধীনতার লেভেলে মুসলমান অলরে উলঙ্গ গরিবার পাঁয়তারা গরের। ইসলাম এবং মুসলমান অলত্তুন সজাগ থাহন দরহার। লেবাস ইবা আঁর মন মতো ফরি লইতো নয়। আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদর সূরায়ে আরাফর এই আয়াত ইবাত হদ্দে 26 নম্বর আয়াতত, হে বনি আদম, قد أنزلنا عليكم لباسا। আল্লামা জালালউদ্দিন সুয়ুতি রহমতুল্লাহি আলাইহি, বিশ্ববিখ্যাত মুফাসসিরে কোরআন, তার লিখিত তাফসির গ্রন্থ তাফসিরে জালালাইন শরীফত হদ্দে, أنزلنا মানি أي خلقناه لكم لباسا يواري سوآتكم أي يستر عوراتكم وريشا, ريشا মানি সৌন্দর্য, ما يتجمل به الثياب، ولباس التقوى أي العمل الصالح خير। হযরত জালালউদ্দিন সুয়ুতি রহমতুল্লাহি আলাইহি হদ্দে আয়াতর তফসির গইত্তো যাই, হদ্দে আল্লায় এই পোশাক পরিচ্ছদ যিবা আছে, ইবা ডাইরেক্ট আসমানত্তুন জোড়া জোড়া গাছর ফাতা ফরে দিলে হঅর ফালাই ফান ন ফালাইলেও, পোশাক বানাই দে জিনিস ইন আল্লায় আসমানত্তুন ফাটাইয়ে। وأنزلنا الحديد র মতো। তইলে পোশাকর ক্ষেত্রে যাই আঁর মন মতো ফইল্লে অইবো না, নাকি আল্লার নির্দেশ মতো ফরা ফরিবো? বিশ্ববিখ্যাত মুফাসসির আল্লামা জারুল্লাহ জামাখশরী তার লিখিত তাফসির গ্রন্থ তাফসিরে কাশশাফত লেহেদ্দে, أنزل الله تعالى لباسين, আল্লাহ দুই প্রকারর লেবাস ফাটাইয়ে। উগ্গা লেবাস يواري سوآتكم, এক লেবাসে মানুষর সতর ঢাকে, আরেক লেবাসে মানুষর সৌন্দর্য বাড়ায়। তইলে সারাংশ হতা অইয়ে দে, লেবাস তিন প্রকার। লেবাস হ প্রকার? উগ্গারে হয় দে লেবাসে জরুরত। হঅ সাই বাপ, লেবাসে জরুরত, লেবাসে জিনত। ইনর বাংলা হইয়ুম আবার। এনে শব্দ হঅ। উগ্গা লেবাসে জরুরত, লেবাসে জিনত, লেবাসে আখেরত। ওই তিন্ন। লেবাসে জরুরত মানি يواري سوآتكم। এদ্দুর লেবাস, পোশাক পরিধান গরন, যিয়ানর দ্বারাই সতর ঢাকিত ফারে। তইলে উগ্গা আঁডুর ফইয্যন্ত, নাভি অইতে আঁডু ফইয্যন্ত ফ্যান্ট ফিঁদি লই যার গই। তো ইন ফিঁদি অনে বাজারত যাইবেন না? আগাগুড়া উইদ্দে ন মাতে, জানে? তো বাদি ভিতরে গঞ্জি, বাদি শার্ট, উঅরদি মাফলার, মাথার মইধ্যে টুপি, হ্যাঁ? এদিক্কিন ইন দিয়ে দে, হদ্দে ইবা অইয়ে দে লেবাসে জিনত, লেবাসে জিনত, লেবাসে জিনত মানি ইনর দ্বারা সৌন্দর্য বাড়ে দে, ইনর দ্বারা কি বাড়ে দে? সৌন্দর্য বাড়ে দে। এডে লেবাসে জরুরত, লেবাসে জিনত, দুনুয়ার ভিতর জরুরত যিবা আছে, সতর ঢাকনর লেবাস ইবারে আল্লায় আগে আইন্যে দে, মুকদ্দম গরিগ্যে দে। এ হতা বুঝাইবাল্লাই পোশাকর মেইন টার্গেট অইয়ে দে সতর ঢাকন। পোশাকর মেইন টার্গেট অইয়ে দে কি? সতর ঢাকন, সতর হেফাজত গরন। এতাল্লাই لباسا يواري سوآتكم, ইয়ানরে আগে আইন্যে। لباسا يواري سوآتكم। তইলে ইয়া হ প্রকারর লেবাস অইয়ে? দুই প্রকার। আর উগ্গা লেবাস আছে দে, ইবারে হয় দে লেবাসুত তাকওয়া বা লেবাসে আখেরত। লেবাসুত তাকওয়া মানি রইসুল মুফাসসিরিন হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমার বর্ণনা রুহুল মাআনি অলায় লেহেদ্দে, হদ্দে লেবাসুত তাকওয়ার মানি অইয়্যে দে আল আমালুস সালিহ, ভালা আমল, আল্লার ভয়ভীতি, ইবা অইয়্যে দে লেবাসে তাকওয়া। তার মানি জাহেরি সৌন্দর্য যিয়ান আছে, ইয়ান প্রকাশ গরিবো দে লেবাসে জিনতে, আর আসল মেইন টার্গেট অওয়া ফরিবো দে লেবাসে তাকওয়া, ভিতরে আল্লার ডর, ইয়ান মেইন জিনিস অইয়্যে দে আল্লার ডর, তাকওয়া ইয়ান। তার মানি পোশাক আশাকর মাধ্যমে এ হতা প্রমাণ অওয়া ফরিবো দে, আঁই আল্লারে ডরাই, আঁই আল্লারে ডরাই। এ হতান পোশাক আশাকর মাধ্যমে প্রমাণ অওয়া ফরিবো। হাদিস শরীফর মধ্যে আছে, আল্লার পয়গাম্বরে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: من لبس ثوب شهرة في الدنيا ألبسه الله ثوب مذلة يوم القيامة، أو كما قال النبي عليه الصلاة والسلام. রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, যারা দুনিয়ার মধ্যে নিজরে অপরজনত্তুন আলাদা বুঝাইবল্লাই, নিজরে এক মজমা মানুষর মধ্যে বেগ্গুনত্তুন আগদি দেহা যাইবল্লাই, শুহুরত হিসাবে পরিচিতি ফাইবল্লাই, এইল্যা পোশাক যারা দুনিয়াত ফরিবো, অহংকারী পোশাক হয় ইবারে, এইল্যা পোশাক যারা ফরিবো, কিয়ামতর ময়দানত আল্লায় ইতারারে বেইজ্জতির পোশাক পরিধান গরাইয়েরে আল্লায় শাস্তি দিবো, নাউজুবিল্লাহ। তইলে পোশাকর ক্ষেত্রে যাই, ব্যক্তি স্বাধীনতার নামে যে সমস্ত জিনিস আঁরার দেশত মুসলমান অলর উঅর চাবাই দের, ইনত্তুন মুসলমান অলত্তুন সার্বক্ষণিক সজাগ থাহন্নান জরুরি। লেবাসর ক্ষেত্রে যাই, পোশাকর ক্ষেত্রে যাই, মুসলমান হনোদিন মনগড়া পোশাক পরিধান গরিত ন ফারে। আল্লাহ প্রদত্ত রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নির্দেশনা মোতাবেক পোশাক পরিধান গরা ফরিবো। এক নম্বর হতা পোশাকর ক্ষেত্রে। এহন দ্বিতীয় নম্বর হতা পোশাকর ক্ষেত্রে যাই। শরঈ মূল নীতি কি? হন পোশাক্কিন ইসলাম ধর্ময় অনুমতি দিয়ে দে? শরীয়তর কিছু থিওরি আছে, নীতি আছে, যেই নীতির উঅর ভিত্তি গরি ইসলামে পোশাকর নীতিমালা ঠিক গরি গিয়ে। কিয়া? উগ্গা মানুষ পোশাক ফইল্লে যেইল্যা এক্কান সুন্দর লাগে, উলঙ্গ মানুষরে এইল্যা সুন্দর লাগে না? মানুষ এবং জানোয়ারর মাঝে পার্থক্য কি? অনেক কিছু পার্থক্য আছে, তো এক্কান পার্থক্য অইয়্যে দে, মানুষ অলে এক্সট্রা পোশাক ফরে, জানোয়ার অলে এক্সট্রা কি ন ফরে? পোশাক ন ফরে। এরফরও আল্লায় জানোয়ার অলরে পোশাক যিবা দিয়ে ইবা ডাইরেক্ট এক্কুবারে লাগাইয়া পোশাক, চামড়া ইবা অইয়্যে দে ইতারার পোশাক। এরফরও আল্লায় ইতারার সতর ইন ঢাকন্নান জরুরি ন। তারফরও ইতারার নির্দিষ্ট সতরর জাগা যিন আছে, ইনর মধ্যে আল্লায় কিছু না কিছু হায়েল পার্টিশন দিয়ে। কিছুর মধ্যে লেজর পার্টিশন দিয়ে, আর কিছুর মধ্যে রানর পার্টিশন দিয়ে, যাতে গরি সরাসরি ইতারার ওই শরমর অঙ্গ ইন, লজ্জাস্থান দেহা ন যায়। তইলে মানুষ এবং গরু ছঅলর মাঝে পার্থক্য থাআ ফরিবো না ন ফরিবো? হতা ন বুঝর ফাল্লা। থাআ ফরিবো না? অনে বাড়ির মধ্যে উগ্গা ফোয়াল্লাই বউ আইন্যন বাড়িত। আনিয়েরে সংসার চলের। এনে বাজারত্তু যাইয়েরে সুনতি বউ যেদিন আইন্যন, ইয়ার এক সাপ্তা ফর উগ্গা হারুল গরু কিনি আইন্যন। এহন ঘটনাক্রমে অইয়্যে কি, গরু যিবা কিনি আইন্যন, ইবায় বাইচ্চা দিয়ে দে 3 মাস বাদে। কিন্তু অনর সন্তানল্লাই বউ যিবা আইন্যন, ইবায় বাইচ্চা দিয়ে দে, সন্তান জন্ম দিয়ে দে 1 মাস বাদে। হতা বুঝাই ন জানির ফাল্লার আঁই। গরুয়ে বাইচ্চা দিয়ে দে 3 মাস বাদে। অনে নতুন বউ আনিয়েরে 1 মাসর ভিতরে ইবা বাইচ্চা দি ফেলাইয়ে। আচ্ছা, অনে হন চাই, গরুয়ে যেত্তে 3 মাস বাদে বাইচ্চা দিয়ে, এবার অনর খুশিয়ে বন ন ধরের, উজুর তারারে দাওয়াত দের দে। উজুর, অনরা দোয়া গরিয়ন দে, গরু উগ্গা আইন্নি দে, এনে 3 মাসর ভিতর আল্লাহ দিলে ছা দিয়ে। ফইলা দুত্তিন অনরা হাবাইয়ুম দে। খুশি অই বেক্কুনে হঅর। কিন্তু নিজর ছেলের বউ যেত্তে 1 মাস বাদে সন্তান জন্ম দি ফেলাইয়ে, ঘরত্তু ন নেলের। তো মাইনষে হঅদ্দে, কিরে ঘরত্তু ন নেলর? হঅদ্দে মাইনষরে চেয়ারা কেনগরি দেহাইতাম? চেয়ারাত মাইল্লা ফিরে অইয়ে নাকি, দেহাই কেনে ফারর, কেন দে? হঅদ্দে আঁর ঘরর মইধ্যে বউ উগ্গা আইন্নি দিবা 1 মাস বাদে বাইচ্চা দিয়ে। তো আরো খুশির হতা না, দেরি ন অয় আগে দি ফেলে। হঅদ্দে ওডা 6 মাসর আগে অইলে বংশ উদ্দা প্রমাণ ন অইবো। ইন হস কি? ইবা আঁরো ঘরর ফোয়া ন, ইবা বার মিক্কাত্তু লই আইস্যে দে, নাউজুবিল্লাহ। তইলে উগ্গা গরু 3 মাস বাদে দিয়ে দে, ইবা প্রশংসার ভাগিদার অর, আর 1 মাসর ভিতর দি ফেলাইয়ে দে মাইয়াফোয়া ইবা লাঞ্ছিত অর। হারন কি? হয়তো গরু উদ্দা মানুষর মাঝে পার্থক্য নাই নে? গরু এবং মানুষর মাঝে পার্থক্য আছে না নাই? এই পার্থক্য আছে। এতল্লাই লেবাস পোশাক ইয়ান মানুষর এমন এক বৈশিষ্ট্য, যেই বৈশিষ্ট্যর মাধ্যমে আল্লায় লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, জোরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে মূল হতা অইয়ে দে, পোশাক পরিচ্ছদের ব্যাপারে শরীয়তে মোট 54 উসুল, কায়দা, 54 জিনিস হইয়ে। এই 54 জিনিসর ভিতরে থাহি যে হনো পোশাক অনত্তুন মনে চাইলে ফরিত ফারিবান। কিন্তু এই 54 উসুলর ভিত্তিক অওয়া ফরিবো। হওয়ান? 54। 1 নম্বর, মরতফোয়া অলে রেশমি হঅর ন ফিঁদিবো। মরতফোয়া অলল্লা রেশমি হঅর ফিঁদন জায়েজ নাই। রেশমি হঅর মরতফোয়া অলে ন ফিঁদিবো। এক। 2 নম্বর, পোশাক যিবা ফরিবো, ইবার দ্বারাই পরিপূর্ণ সতর ঢাকে দে এইল্লা অওয়া ফরিবো। পরিপূর্ণ সতর ঢাকে দে এইল্লা। এন অইতে ন। ইবা পোশাকও ফিন্দে, সতরও দেহা যার। এইল্লা হদিন পোশাক নাই? হাদিস শরীফত আছে। قال رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات، رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها. আল্লাহর পয়গম্বর বয়ান ফরমার, صنفان من أهل النار, ও আমার উম্মত, দুই প্রকারর মানুষ অইয়ে দে জাহান্নামী। হ প্রকারর? لم أرهما, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, মানুষ উন আঁই ন দেই, অর্থাৎ উন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যুগত বাইর ন অয়। এত্তু 1 নম্বর, قوم معهم سياط, এমন হদুন গোষ্ঠী জাতি যারাত্তুন সব সময় আতর মইধ্যে বেত থাহে, লাডি থাহে, হকি স্টিক থাহে, রামাদা থাহে, ইন্দি কেন গরে দে, يضربون بها الناس, অন্যায়ভাবে মানুষ অলর উঅরে আক্রমণ গরে। ইতারার হাম অইয়ে দে ইয়ান। ইতারা মনে গরে দে, ঠেকাইবাল্লাই আছে হন, মানুষ বাঁচে হদিন? 41, আল্লাহ হদ্দে 24-ত অল আউট। কিয়া? হদ্দে سياط كأذناب البقر يضربون بها الناس। যারা মানুষ অলর উঅরে অন্যায়ভাবে জুলুম গরিবো, অত্যাচার গরিবো, যত বড় শক্তিধর হোক না কেন, আল্লাহ হদ্দে আঁই সুযোগ দিতাম নয়। আঁই সুযোগ দিই দে তওবা গরিবল্লাই। 16 বছর তওবা গরিত ন ফারস, তইলে আর তরে সুযোগ দিয়েরে লাভ নাই। আল্লায় এমন পতন ঘটাইয়ে দে কিয়ামত ফইজ্জন্ত মানুষত্তুন মনত থাইবো। সুবহানাল্লাহ। قادر قدرت داری بر کمال، قادر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال। এতাল্লাই ও এক্কান হতা আঁই বাম হিসাব হই আইর 3-4 বছর অইতে। হনিকিয়রে আল্লাহ হনো এক্কান ফদত দিলে, যেডে দিবো দোক, সরকারিভাবে হোক, মাদ্রাসার প্রিন্সিপাল হোক, সুপার হোক, খতিব হোক, যে হনো এক্কান বিষয়ে আল্লাহ যদি কিয়রে দায়িত্ব দিয়ে দে অয়, তুঁই মনে গরিবা দে আঁই ইয়ানর উপযুক্ত নয়, আল্লায় আঁরে দয়া গরি চেয়ারত বোয়া গরাইয়ে, আঁর দ্বারায় আর একজন হষ্ট ন ফক। এই জিনিসসান মনে গইল্লে ইবার দ্বারা মানুষ আর হষ্ট ফাইবো না? এহন আঁই যদি 5 বছরল্লা চেয়ারম্যান অই, মনে গরির দে আঁল্লা আর হনাইয়্যে দে সাম্মদি, ফিছি ফেলাইয়্যুম দে, এন অইলে আল্লাহ হদ্দে লুঙ্গি হোরত দে তুয়াই ন ফাবি, মনত রাইস। তার বুঝত ন আইয়ের, বুঝত ন আইলে ডেলি একবারর দরে দাঁতত্তুন চাইস আনাত। এনগরি। মানুষর গালত দাঁত হউয়া? গনা ফরিবো ন, হঅ না। দরা নে নরম? দর। জিব্বা হউয়ান? দরা নে নরম? আল্লাহ হদ্দে, অ বন্দা, 5 বছরল্লা ক্ষমতা দিলাম, তুই ইয়ানরে বাহাদুরি মনে ন গরিস, চিরস্থায়ী মনে ন গরিস। তত্তু যদি তর পাওয়ার দেহানি আইস্যে দে অয়, আয়নার মইধ্যে চাস না, তুই মনে গরিস যে শক্তিশালী বেশ অইলে বেশি দিন টিকিবি, জনসংখ্যায় বেশি অইলে বেশি দিন টিকিবি। আল্লাহ হদ্দে তত্তু যদি এইল্লা মনে অইয়্যে দে অয়, ডেলি একবারর দরে আয়নার মইধ্যে দাঁতত্তুন চাইস, জিব্বান চাইস, দাঁত শক্তিশালীও বেশি, সংখ্যায়ও বেশি, জিব্বা সংখ্যায়ও হম, আবার নরমও। মারা যাইবার আগদি দাঁত ফরে দে নে জিব্বা ফরে দে, হঅ চাই। মারা যাইবার আগে কি ফরে দে? কিয়া? দর নয় নে? বেশ নয় নে? জিব্বা নরম নয় নে? এক্কান নয় নে? তারফরেও জিব্বা থাই গেল গই, দাঁতকা ফরি গেল গই। আল্লাহ এক হতা বুঝাইয়্যে দে। ক্ষমতাত বুয়াই দেও আঁই, লামাই দেও আঁই। সংখ্যায় বেশ অইয়্যস বুলি মানুষর উঅর জুলুম ন গরিস, পাওয়ারফুল আছস বুলি, প্রশাসন তর আতত আছে বুলি, নিরীহ মানুষরে হামলা ন গরিস, অত্যাচার ন গরিস। দাঁতর মিক্কে চা, 32 দাঁত আঁই ফেলাই দি, জিব্বা এক্কান রাহি দি, পাওয়ার এবং ক্ষমতার মালিক হন? আল্লাহর পয়গম্বরে বয়ান ফরমার, এমন কিছু মানুষ যারার আতত সব সময় বেত। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উগ্গা উদাহরণ দিয়ে, كأذناب البقر, গরুর লেজর নান, গরু রাতিয়া ঘুম যাইবার সময় লেজ খুলি রাহে না? হদ্দে খুলি কেন গরি রাইবো? হদ্দে লেজ যেন গরুর লাই সব সময় থাহে, মানুষ উনত্তুনও বেত সব সময়, ঘুমত মারে দে। ইবা এক প্রকার। আরেক প্রকারর হদ্দে ونساء كاسيات عاريات। এমন মহিলা যারা হঅর ফিঁদিয়েরে উলঙ্গ, হঅর ফিঁদিয়েরে, ও মারে, হঅর ফিঁদিলে আবার উলঙ্গ থাহে? হদ্দে হঅরগিন এন টাইট ভাবে ফিঁন্দে দে, শরীলর সমস্ত অঙ্গ বাদ দিত্তুন তাই দেহা যার। হারাম। অথবা হঅরগিন এন ফাতলা হঅর ফিঁন্দে দে, বাইরত্তু তাই ভিতরর অংশ প্রকাশ ফা যার। ইবারে হদ্দে হঅর ফিঁদিয়েরে উলঙ্গ। এতল্লা হঅরর দ্বিতীয় নম্বর মূল নীতি অইয়্যে দে, উসুল মানে মূল নীতি। 2 নম্বর মূল নীতি অইয়্যে দে, পোশাক যিবা আছে ইবা সম্পূর্ণভাবে সতর ঢাকে দে এইল্লা অওয়া ফরিবো। সম্পূর্ণভাবে সতর ঢাকে দে এইল্লা অওয়া ফরিবো। দুই। 3 নম্বর পোশাকর মূল নীতি, মরদ ফোয়ায় মাইয়াফোয়ার মতো পোশাক ন ফিঁদিবো, মাইয়াফোয়ায় মরদ ফোয়ার মতো পোশাক ন ফিঁদিবো। তিরমিজি শরীফর রওয়ায়ত, আল্লাহর পয়গম্বর হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, لعن رسول الله صلى الله عليه وسلم المتشبهات بالرجال من النساء والمتشبهين بالنساء من الرجال، أو كما قال النبي আলাইহিস সালাতু ওয়াস সালাম। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, ওই সমস্ত নারীর উঅর আল্লাহর অভিশাপ, নবীর অভিশাপ, যারা ফুরুষর বেশ, ফুরুষর সাদৃশ্য গ্রহণ গরে। ওই সমস্ত ফুরুষর উঅর আল্লাহর অভিশাপ, নবীর অভিশাপ, যারা নারীর মতো পোশাক পরে। বউত যুবক ফোয়া দেহা যায় দে, হানত মইধ্যে হানফুল। মানে ইতা আল্লাহর লাই যুদ্ধ গরের দে, তুই আঁরে মরত ফোয়া কা বানাইয়স, আঁই মাইয়াফোয়া অই যাইয়ুম। এতল্লাই পোশাকর 3 নম্বর মূলনীতি অইয়্যে দে, মরত ফোয়ায় মাইয়াফোয়ার নান, মাইয়াফোয়ায় মরত ফোয়ার নান পোশাক ন ফিঁদিবো। 3। 4 নম্বর, মরত ফোয়া অলে পোশাক ফিঁদিবো দে, পোশাক ইবা লুঙ্গি অক, ফায়জামা অক, প্যান্ট অক, জুব্বা অক, টাকনুর নিচে যাইতে ন। বিশেষ গরি নোয়া নোয়া সৌদি আরব আইয়্যো দুন খিয়াল গরি। টাকনুর নিচে যাইতে ন, কিয়া? আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: ما أسفل من الكعبين من الإزار في النار. আল্লাহর পয়গাম্বরে বয়ান ফরমার, টাকনুর নিচে যেই অংশ কাপড়র তাহিবো, আল্লায় ইয়ানরে বলে জাহান্নামত নিক্ষেপ গরিবো, নাউজুবিল্লাহ। একদিন হযরত সিদ্দিকে আকবর আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, হাদিস ইবা রসুলে বর্ণনা গরনর ফরে রসুলরে আইয়েরে হঅদ্দে, "হুজুর, আঁই হঅর ফিনতে উচলত ফিঁদি, কিন্তু হতন বাদে ভুক-তুক লাগিলে আঁডিতে আঁডিতে চুলুগিরার নিচে যাগই। এহন কেন অইবো?" তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবু বকর সিদ্দিকরে হঅদ্দে, "إنك لست ممن جر ثوبه خيلاء." যারা অহংকার গরিয়েরে হঅর টাকনুর নিচে ফরে, ইতারার ক্ষেত্রে আছে দে শাস্তির হতা। তুঁই তো অহংকার গরি ন ফরর। তইলে এহন এন যেত্তে অইয়্যে, এডে আঁরার যুবক অল যারা আছে ইতারা খুশি অইয়্যে, "হুজুর, আঁরা অহংকার গরি ন ফরির। আঁরা অহংকার গরি ন ফরির।" তো কেন গরি ফরেদ্দে? এনে শাইন হিসাবে ফরেদ্দে। মরত ফোয়ারে আল্লায় যেদ্দুর সতর ঘোষণা গরিগ্যে, মাইয়াফোয়ার তুলনায় বউত হম ন, নাভি অইতে আঁডু ফইয্যন্ত, ইয়ান মরত ফোয়ার সতর। কিন্তু এহন বর্তমান ফ্যাশন এন বানাই ফেলাইয়্যে দে, মরত ফোয়ার শরীলর হনো অঙ্গ দেহা ন যার। দেহা যার না? তে প্যান্ট ফিন্দে দে ইবা, মোজার ইন্দি এক্কুবারে ঠেঙত ফঅর মুড়ির কে ঠেলি দিয়ে। আবার মোজা, এডিয়ার অদ্দি বুট জুতা। মানে বাতাস ঢুকনর হনো সুযোগ নাই। আবার ইন্দি কেঁইলর ঢাহা দি এক্কা গরি ঢুকে বুলি বেল এক্কান দি বাঁধি ফেলাইয়্যে। আর ইন্দিও ঢুকি ন ফারিবি। আবার শার্ট যিবা গাত দি ইন্দি বুতাম মারি দিয়ে, ইন্দিও ঢুকি ন ফারিবি। কলার দি এক্কা এক্কা লাইল্লে সাইল্লে ঢুকে বুলি টাই এক্কান আনি দিয়ে, ইন্দিও ঢুকি ন ফারিবি। মাথাত এক্কা বাজে বুলি, এডে মাথার মইধ্যে হ্যাট উগ্গুয়া দি বই থাকে। কিরে, তোর তো বাংলাদেশর বাতাসর লয় তো শত্রুতামি কে? এব্বে ঢুকতে ন দে। অথচ তুই জীবনটিয়া ফরি আইস্যস কি? চিরদিন তোমার আকাশ, চিরদিন তোমার আকাশ, তোমার বাতাস, মনে প্রাণে। সুজন বাঁশি কিত্তে বাজো? তুঁই জাতীয় সঙ্গীতত হইয়ো দে, তোঁয়ার আকাশ বাতাস ইনরে বেশি মহব্বত লাগে। তো বাতাস ইন ঢুকি ন ফারে, ফান সেরি কিনা তেন গরি মুসরাত কাদের গিয়স। আর মাইয়াফোয়ারে হইয়্যে দে, শুধু নামাজর ক্ষেত্রে চেহারা উদ্দা আতর তাল্লা, ঠেঙর তাল্লা খুলা রাইবা, বাড়িত্তুন বাইর অইলে মাথা অইতে লইয়েরে ঠেঙর তালু ফইয্যন্ত হনো অঙ্গ প্রকাশ গরন মাইয়াফোয়াল্লা জায়েজ নাই। নামাজর ক্ষেত্রে সতর নয় দে চেহারা উদ্দা আত পা ইন। কিন্তু বাইরে বাইর অইলে ইন সতর না? আঁরার রাজঘাটা মাদ্রাসার আরমানি সাবে হয়তো সতর নয়, ইন মুর। মুর উদ্দা সতর বুঝো না? সতর মানে কি? যেডে তিয়াইত ফারে, মুর মানে তিয়াই ন ফারে। কিয়া? উগ্গুয়া মাইয়াফোয়ারে যদি আঁই হই, "ওবা, তোঁয়াল্লা চেহারা সতর ন, খুলা রাহি আঁডো।" এডে এ বিষয়তে দেইলাম দে, ফুরা বাজারর মইধ্যে মরত ফোয়াত্তু বারা মাইয়াফোয়া বেশি। ওবা মা বইন অল, ইয়ান এক্কান 19 দিন ব্যাপী আশেকে রসুলর নবীর সিরতর মাহফিল। বেফরদা এডে নিজে ঘুরাঘুরি গরি কর্তৃপক্ষরে গুনার ভাগিদার ন বানাইয়ন, আল্লাহর রসুলর মহব্বতে এডে আইয়্যে দে ইতারারে গুনার ভাগিদার ন বানাইয়ন। হনো এক্কান নির্দিষ্ট স্থানত, হনো গিয়ার বাড়ির ছাদত, এডে এক্কান দি বইয়েরে ফুনা ফইল্লে এডে ওয়াজ ফুনো। জিনিসফাতি লাগিলে ঘরত হনো ফুরুষ তাহিলে ইবার আতায় কিনা। অথবা বিশেষ জরুরি কিনা ফইল্লে আঁই কিনি মত্তর যগই। ডন্ন ডন্ন দুঁর গিয়ো। ইন সিরতুন নবীর অসম্মানী। ন গুজরিস, আঁর বেগ্গিন ঠিক। এত হই দিম বেঠিক, ইয়ান ঠিক অইয়ে দে নাকি? তইলে লেবাস পোশাকর ক্ষেত্রে 4 নম্বর মূলনীতি অইয়ে দে, ইয়ান হইদ্দে। তে এহন আঁই বুইজ্জুম কেনে, হনে অহংকার গরিয়েরে টাকনুর নিচে লই যার, হনে অহংকার গরি ন লই যার। ইয়ান মইধ্যে শরীয়তর উসুল অইয়ে দে, বর্তমান মুসলিম বিশ্বের সর্বশ্রেষ্ঠ ইসলামিক স্কলার, মুজাদ্দিদু হাজিহিল উম্মাহ, পাকিস্তানের সাবেক বিচারপতি জাস্টিস শেখুল ইসলাম মুফতি তকি উসমানী মুদ্দাজিল্লুহুল আলী এই হাদিসর ব্যাখ্যা গইত্তে যাই লেহেদ্দে, হয়তো শরীয়তর আরেক্কান নিয়ম অইয়ে দে, হনো এক্কান জিনিসর হারনে শরীয়ত এক ইন তিন রাহাত, শুধু চাইর রাহাত, তিন হ রাহাত ফরিবো দে? কি ইল্লত কি, হারন কি? السفر قطعة من العذاب। সফর অইয়ে দে হষ্ট। এহন এত্তে না সফর হষ্ট আছিল দে। ঘুড়ার উঅর, উডর উঅর, হদ্দুর যঅ, হদ্দুর বইয়ো, হতন জিরো, হতন ঘুড়া টানো। এহন যিবা সফর গরের, এসি গাড়িত বই ঘুম যার। এনে সিটাং লামিয়েরে, হদ্দুর সুন্নতি আর হদ্দুর আছে? হদ্দে আরো বউত আছে। তইলে নোয়াজ সান ফরি লই, দুই রাহাত ফরিগিয়ুম দে। অ কিয়া, সফর দে। তোঁয়াত্তু হষ্ট অইয়ে না, এসিত ঘুম গিয়ে দে না। হদ্দে হষ্ট ন অইলেও, এডে সফরর দ্বারা হাত্তু হষ্ট অর, হাত্তু হষ্ট ন অর, ইয়ান নির্ণয় গরন নান কঠিন অই গিয়ই। এতল্লা ইয়ান মইধ্যে শরীয়তে হদ্দে, হষ্ট নয়, ইন ন চঅ, সফর ফা গেইয়ে নে চঅ। সফর ফা গেইলে যেহনো কিয়া কসর গরিত ফারিবো। এতল্লা ইয়ান মইধ্যে হনে অহংকার গরি টাকনুর নিচে ফরের, হনে অহংকার গরি ন ফরের। ইন অইয়ে দে দিলর হতা, ইন অইয়ে দে মানুষ অলে সাধারণ ন জানিবো। এতল্লা ইয়ান চা ফরিবো দে হন্নান, টাকনুর নিচে যে হিসাবে ফরিবো ফরক, ইয়ানর মইধ্যে ইসলামর নির্দেশনা অইয়ে দে ইবা জায়েজ নাই। তইলে পোশাকর ক্ষেত্রে 4 নম্বর মূলনীতি, মরতফোয়াল্লাই পোশাক টাকনুর নিচে যাইতে ন। 5 নম্বর, পোশাকর মাধ্যমে এজহারে নিয়ামত অইত ফারিবো। এক হাদিসত আছে দে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হদ্দে আল্লায় চাদ্দে, আল্লাহ, إن الله يحب أن يرى أثر نعمه على عبده। আল্লায় বলে, আল্লার নিয়ামত্তিন বন্দার মাধ্যমে প্রকাশ ফন্নান আল্লায় চায়। এই হিসাবে নিয়ামত হিসাবে পোশাক পরিচ্ছদ যিবা আছে, পোশাকর ক্ষেত্রে মূলনীতি অইয়ে দে, এজহারে নিয়ামত অইত ফারিবো, এজহারে তাকাব্বুর অইত ফাইত্তো ন, অহংকারী পোশাক ফরিত ফাইত্তো ন। অর্থাৎ এন পোশাক ফিন্দে দে, ইন ফিন্দিয়েরে এন গরে। মাইনষরে হয়, ওডা, ইবার দামে বেচা যাবি নে? এন হয়। ই মানে নিজরে কি গরের দে, ভাফ লইলে তো মুডত, মানে আঁই এইল্লা দামি হঅর ফিন্দি। এইল্লা এসরাফ। তুই 500 টিঁয়া দিয়েরে আগাগুড়া হঅর অই যাইবোই। এ জাগার মইধ্যে এন হঅর কিনেদ্দে 500 টিঁয়ার জাগাত 10,000 টিঁয়া হরচ গরে। এইল্লা এসরাফ গরিত ফাইত্তান নয়, অহংকারী পোশাক ফরিত ফাইত্তান নয়। হ নম্বর? 5। 6 নম্বর, ইয়ান অইয়ে দে মেইন। পোশাকর ক্ষেত্রে যেই ভিন্ন ধর্মর মানুষর সাদৃশ্য অইত ন ফারিবো। তাশাব্বুহ বিল গায়র, তাশাব্বুহ বিল কুফফার, তাশাব্বুহ বিল ইয়াহুদ, তাশাব্বুহ বিন নাসারা, ইন ইসলামে সমর্থন ন গরে। কিয়া? হাদিস শরীফর মইধ্যে আছে। قال رسول الله صلى الله عليه وسلم، ليس منا من تشبه بغيرنا، لا تشبهوا باليهود ولا بالنصارى। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, তোঁয়ারা ইহুদি খ্রিস্টানর সাদৃশ্য গ্রহণ ন গরিয়ো। ইয়ত আর এক্কান জিনিস বুঝা ফরিবো। উগ্গুয়া অইয়ে দে তাশাব্বুহ, আর উগ্গুয়া অইয়ে দে মুশাবাহাত। উগ্গুয়া বাবে তাফাউল, আর উগ্গুয়া অইয়ে দে বাবে মুফাআলা। বেশ কম আছে। তাশাব্বু হারাম, মুশাবাহাত হারাম ন। হদ্দে হুজুর, আঁরা বাপ বুঝি নি, তফাউল তফাউল। ও আ বছর বিলাইত্তুন দেশিয়ারা মুখস্থ তাই বলে। ইয়া হ বছরর সিরতুন নবী মাহফিল আজিয়া? 54তম, মানে অর্ধশতত্তুন বারা বেশি। ছ হম, 60। না? ছ হম, 60। এত বছর সিরত মাহফিলত বই শব্দ ন বুঝিলে কেন অইবো? আ বছর বিলাইয়ে দেশিয়ারা জানা হদ্দে ন নে? সুন্নতির মানুষত্তুন শব্দ জানা থাকা ফরিবো না? কি হই দে, উগ্গুয়া তাশাব্বু আর উগ্গুয়া মুশাবাহাত। বাংলা হদ্দে তাশাব্বু মানে ইচ্ছাকৃতভাবে ভিন্নধর্মীদের সাদৃশ্য গ্রহণ করা, মুশাবাহাত মানে ইচ্ছাকৃত নয়, আতিক্কে মিলি গিয়ে দে। আঁই হঅর উগ্গুয়া কিন্নি ইবা আতিক্কে মিলি গিয়ে দে বিধর্মী অলর লাই। এইল্লা। তইলে তাশাব্বুর মইধ্যে ইচ্ছাকৃত আছে, মুশাবাহাতর মইধ্যে ইচ্ছাকৃত নাই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, "من تشبه بقوم فهو منهم، ليس منا من تشبه بغيرنا।" এডে তাশাব্বু হইয়ে দে, ইচ্ছাকৃতভাবে আঁই ভিন্ন ধর্মীর পোশাক ফিঁদিতে কিয়ল্লাই, আঁরে দেইতে ইবার নান লাগে ফান, মেসির নান লাগে ফান, নেইমারর নান লাগে ফান, এতল্লাই ফিঁদিতে, ইবা সম্পূর্ণ হারাম, ইবা নাজায়েজ, ইবা হনোদিন মুসলমানে গ্রহণ গরিত ন ফারে। আর উগ্গুয়া অইয়ে দে মুশাবাহাত। আঁই এনে হঅর এক্কান কিনি গাত দি ইয়ান দেইতে বিধর্মী অলল্লা মিলি গিয়ে। ইনো মেজাজ লই হতা আরি। এডে বউত মানুষ আছে দে, নিজরে সাজাইতে চাদ্দে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নান। আর হদুন আছে দে, নিজরে সাজাইতে চাদ্দে ইহুদি খ্রিস্টান অলর নান। এইল্লা মেজাজত বেশ কম নাই, ন মাতের। উগ্গুয়া জোয়ান ফোয়া, এই যে মাত্র 18-19 বছর অইয়ে দে, কি সুন্দর দাড়ি রাই দি। আর উগ্গুয়া নাতিয়ে দাদা ডাহের। ও ওরে সেলুনর দোয়ানত যাইয়েরে গালর ভিতর ফাত্তর দে। ইন্দি। কিয়া ইন্দি কিয়া দুঃখ অই দে, আতিক্কে কুরবা যিয়েরে হাডি যাগই বুলি ফাত্তর দিয়েরে আঁচার দে। দেইক্কো নি? আর ইবা যুবক ফোয়া। ইবা 18-19 বছর অইয়ে দে রাই দি। কিয়া? ইবা মনে মনে ইয়ান হদ্দে রে, খাজা আজিজুল হাসান মজজুবে যেন হইয়ে, হদ্দে আল্লাহ যদি ফুছার লয় কি আইন্নস, ও আল্লাহ কিছু ন আনি, আঁই অনর মাহবুব নবীর বেশান লই আইস্যি। तेरे महबूब के या रब शबाहत लेके आया हूँ, तेरे महबूब के या रब शबाहत लेके आया हूँ, हकीकत उसको तू कर दे, मैं सूरत लेके आया हूँ। हकीकत उसको तू कर दे, मैं सूरत लेके आया हूँ। न अज़मत लेके आया हूँ, न शौकत लेके आया हूँ, मोहब्बत लेके आया हूँ, मोहब्बत लेके आया हूँ, मोहब्बत लेके आया हूँ, मोहब्बत लेके आया हूँ। তইলে পোশাকর ক্ষেত্রে ভিন্ন ধর্মীয় অলর সাদৃশ্য গ্রহণ গরন ইসলামর মইধ্যে জায়েজ নাই। তাশাব্বুহ হারাম, মুশাবাহাত ইবাত্তুনও বাঁচি থাহন চাই, ইবা ডাইরেক্ট হারাম ন অইলেও ইবাত্তুনও বাঁচি থাহন চাই। তইলে পোশাকর ক্ষেত্রে যাই মূল নীতি হইলাম তো হউয়ান, সউয়ান, আবার আজিরা দন। ইনা অনরারে হইয়েরে আঁই উদ্দেশ্য, আবার অনরাত্তু আজিরা লইতে ন। আঁই মানুষ ন। এনে আঁই ইয়াদ গরি দি। 1 নম্বর পোশাকর মূল নীতি হইলাম দে কি, পোশাক যিবা আছে মরতফোয়ার লাই রেশমি পোশাক হারাম। 2 নম্বর পোশাকর মাধ্যমে পরিপূর্ণ সতর ঢাকা ফরিবো। 2। 3 নম্বর, মরতফোয়ায় মাইয়াফোয়ার পোশাক, মাইয়াফোয়ায় মরতফোয়ার পোশাক গ্রহণ গরিত ন ফারিবো। 4 নম্বর, মরতফোয়ায় টাকনুর নিচে পায়জামা, লুঙ্গি, জুব্বা পরিধান গরিত ন ফারিবো। 5 নম্বর, পোশাকর মাধ্যমে এজহারে তকব্বুর, নিজরে অহংকারী বুঝন, নিজে পোশাক ইনর মাধ্যমে নিজে আরেকজনত্তুন আলাদা হিসাবে চলতে চন, মানুষরে ঠেসারন এবং এসরাফ গরন, 5000 টিঁয়া লাইবো দে ইয়ত 50,000 টিঁয়া, ইদ্দে উগ্গুয়া হঅর নিজর মাইয়াফোয়ার লাই, ইবা 2000 টিঁয়া দি কিনি লইবো, ওই মাইনষরে দেহাইবার লাই, আঁর ঝিয়ার লাই হদে 26,000 টিঁয়া দি ফরক লইয়ি দে। ইবা ইয়ো আদ্দান হাডা, ইন বলে ফ্যাশন। বউত মাঝে মইধ্যে ফোয়াছা দেই দে হজুর হুজুর, এডে আঁডুর ইন দিয়ে ফ্যান ফাডা। তা আঁই মনে মনে চিন্তা গরি দে, ইতারা গরিব মানুষ দে, ফিয়ার কিনি ন ফারে। আর একজনে হদ্দে ন, ইতে কুটিপতি। তো ফেন কা ফাড়ি গিয়ে, হদ্দে ইন বলে ফ্যাশন। তা আঁই হইদ্দে ফ্যাশন ইবা হইল্লাত বারি আঁই চাই। গবেষণা গইত্তে গইত্তে ফাইলাম দে, অইত ফারে হনো উগ্গা ফোয়ারে বাফে ফেন কিনি দিয়ে, ইবা এক সাপ্তা ভিতর ছিঁড়ি ফেলাইয়ে। তো বাফরে যাইয়েরে আবার হদ্দে, আবা ফেন কিনি দে। তো বাফে হদ্দে এক সাপ্তা ন অয় নে তোরে দিয়ে দে, ফেন কিনি দিয়ে দে, আর ন দিম। হদ্দে ন দিলে আঁই ফাড়া ইবা ফিঁদি ইত্তের বাজারত যাইয়ুম, যাগই। ইতে গুস্সা গরি ফাড়া উয়া ফিঁদি বাজারত আইস্যে, আর একজনে দেইক্যে আর হদ্দে, উডা ইতার ফেন কা ফাড়ো? হদ্দে ইবা হনো ফ্যাশন নি? হদ্দে অইলে আঁরগোও ফাড়ি দি, ইতেও ফাড়ি দি। দুইজন যেত্তে অইয়ে আর একজনে দেইক্যে হদ্দে আঁরগোও ফাড়ি দি। এদিন অইতে গম গম ফেন, এডে জোর মার্কেটত 200, 200, ইতার গলার ফানি ফুয়াই ফেলার, কিয়া ন লর। ফাড়া ফেন উগ্গা 40,000 টিঁয়া দি কিনের গই দে। উন এত বড় বেকুব জাতি। মুসলমান, আঁসিবল্লা হইদ্দে ন। এক ইহুদিয়ে নিজস্ব আইডিত্তুন চ্যালেঞ্জ গরেদ্দে মুসলমানরে। হদ্দে মুসলমান অল, তোরা জিহাদর মাধ্যমে আঁরারে ধমকি দস যে, তোরা জিহাদ গরিবি হইয়েরে আঁরারে ধমকি দস যে, আঁরারে উড়াই দিবি হদ্দে, আন্দোলন সংগ্রাম গরস যে, ইন আঁরাত্তু আঁসানি আইয়ে। কিয়ল্লা হইত ফারে যে, তোরা ইয়া মাত্র জিহাদ গরিবি বুলি হদ্দে না। তোরার বিরুদ্ধে আঁরা জিহাদ শুরু গরি দিয়ে দে বউত আগে অইতে। হদ্দে কেনগরি? হদ্দে যেই তারিখত্তুন তোরার মা বইন অলরে এবং তোরারে, মা বইন অলরে উলঙ্গ গরিত্তেরগি, তোরারে হাডা ছিঁড়া সতর ন ঢাকে দে এইল্লা হঅর ফিঁদাইত্তেরগি, এদিন অইতে আঁরা ইহুদি খ্রিস্টান অলে সফল অই গিয়ি গই তোরার বিরুদ্ধে যুদ্ধ গরিয়েরে। আল্লাহ। এতল্লা পোশাকর মাধ্যমে অহংকার অয় দে, এইল্লা এসরাফ অয় দে, এইল্লা অইতে ন। 5। 6 নম্বর, পোশাকর মাধ্যমে বিধর্মী অলর সাদৃশ্য যেন ন অয়, ইয়ানও কি গরা ফরিবো? চিন্তা গরা ফরিবো। আল্লাহ পাক রব্বুল আলামিন যা হতা হইলাম পোশাকর ক্ষেত্রে, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আরো 2 মিনিট আছে সময়, এই 2 মিনিটর ভিতর আরেক্কান হতা, দরহারি হতা। এক্কান অইয়ে দে লাল পোশাক পরিধান গরন মরতফোয়ায়, আর এক্কান অইয়ে দে টাই ব্যবহার গরন। ইন লইয়েরে বেশি ফিতনা চলের। তা আঁই তো হনো মুফতি সাহেব ন, ইন লই ফতোয়া দিবল্লাই। তবে বড় বড় মুফতি সাহেব অলে লেইক্কে দে এডে, তকি উসমানী সাহেব মুদ্দাজিল্লুহুল আলী, তেঁই লেইক্কে দে, হদ্দে মরতফোয়াল্লাই লাল পোশাক পরিধান গরন মকরুহে তাহারিমি। মরতফোয়ায় লাল পোশাক পরিধান গরন মকরুহে তাহারিমি। কিন্তু ইবা একেবারে পরিপূর্ণ লাল অওয়া ফরিবো। যদি হনো উগ্গা মরতফোয়ার পোশাক অইন্য কালারর, ইয়ুন মইধ্যে এক্কা গরি লাল লাগাই দিয়ে দে, অথবা বুতামুন লাল দিয়ে দে, অথবা কলারর ইন্দে এক্কা গরি লাল উগ্গা বিট দিয়ে দে, ইবা হারাম ন, ইবা অসুবিধা নাই। পরিপূর্ণ আগাগুরা লাল, ইবা অইয়ে দে মরতফোয়াল্লা বুলি মকরুহে তাহারিমি। তো যেই হাদিসর মইধ্যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লাল পোশাকত দেহা গেইয়ে এইল্লা হাদিস আছে, ইবার মইধ্যে লাল মানি পরিপূর্ণ লাল নয়। হঅর আছিল দে অইন্য কালারর, উঅরদি লাল উগ্গা কি আছিল দে? দাগ আছিল দে। এইল্লা হাদিস ইবার মতলব। দুই। আর উগ্গা অইয়ে দে টাই। টাইর বেফারে যাই। যেডে তকি উসমানী সাহেব মুদ্দাজিল্লুহুল আলী লেহেদ্দে, হদ্দে টাই ইবারে ইসাই অলর সলিব, ইসাই অলে ঈসা আলাইহিস সালাম সুলিত চড়িয়ে দে ইয়ানর আলামত হিসাবে উগ্গা সলিব বাঁধি দিতো। হাদিস শরীফত আছে দে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, আল্লাহ আঁরে ফাটাইয়ে দে দুনিয়াত এই সলিব টলিব ইনরে ধুলিস্যাৎ গরি দিবল্লা। إن الله تعالى بعثني رحمة للعالمين وهدى للعالمين وأمرني ربي عز وجل بمحق المعازف والمزامير والأوثان والصليب। এই সলিব মানি ইয়ান। তো তকি উসমানী সাহেব হদ্দে যেতক্ষণ ফইয্যন্ত টাই ইবা যে খ্রিস্টানর সলিবল্লা মিলের ইয়ান প্রমাণ ন অইবো, এতক্ষণ ফইয্যন্ত হনিকিয়ে ইবারে খ্রিস্টান মারহা পোশাক হঅন্নান, ইয়ান অইয়ে দে সীমা লঙ্ঘন। ইন হদ্দে হদ্দে তকি উসমানী সাহেব দরসে তিরমিজিত, যদি বর্তমান দেহা যাদ্দে অয়, ইবা খ্রিস্টান অলর সাদৃশ্য, খ্রিস্টান অলল্লা মিলের, এত্তে ইবাত্তুনও মুসলমান অল বাঁচি থাহন্নান বেশি জরুরি। তইলে ইয়া পোশাকর ক্ষেত্রে হইয়ি দে, সাজানির যিয়ান আছে, ইয়ান যে তাগি অইবো। মাইয়াফোয়া অলে সাজিত ফারিবো দে সশর্তে। নির্ধারিত সময় শেষ, যেদ্দুর হইলাম পোশাকর ক্ষেত্রে, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবল্লা তৌফিক দান গরুক। বেগ্গুন বইবান, ঢাহার আব্দুল্লাহ আল আমিন সাহেব, তে ভালা বয়ান গরি আইস্যে, বয়ান গরিবো, সহযোগিতা গরিবান, আন্তরিকতা দেহাইবান। ফেসবুকর মইধ্যে যুদ্ধ ন গরিবো। ফেসবুকত যুদ্ধ ন গরিবো। বউত কে আঁরে টেলিফোন গইজ্জে, হদ্দে তুঁই যাইবা নাকি? আঁই হইদ্দে, হয় নাম নাই দে, আঁই হইদ্দে আজ ফইজ্জন্ত আঁই নামল্লা কিছু ন গরি। ফথম বছর সিরত মাহফিলত বই চাইয়্যি দে, দ্বিতীয় বছর ইতে আর ন চাই। কিয়ল্লা ন চাই দে? এডে বই চাইলে, ওমা আঁরে চুনতি দর দিয়ে। ওই, ফাটা ফেলার ফেসবুক। দেখা হবে ময়দানে। অবাজি, আঁরাই মানুষ না। আঁর নাম ন দে, বেগম অইয়্যে দে। বেশি ভালা, আঁই কর্তৃপক্ষরে ধন্যবাদ জানাই। কিয়া? এমন এক্কান সময় আইত্তারে, এক বছর বই চাবাই ন ফারে। তার মানে মাহফিল বন্ধ অই যাইবো নি? বইল্লে মাহফিলর লাগি। আর যিয়ান ইয়ান ফেসবুকত কিল্লা লেহা দে? ও যুবক ভাই, মনে গরি গিয়ো না? ঘরর মইধ্যে একদিন না এক্কান বিয়া সামলাইতে 18 জনর মাথা টুন অই যার গই। 19 দিন ফইজ্জন্ত এত বড় এন্তেজাম গরের দে। তুঁই এনে ফেসবুকর মইধ্যে মারি দিলা দেক্কা। কর্তৃপক্ষ মশওয়ারা ভিত্তিক যিয়ান সিদ্ধান্ত গরে ইয়ানরে স্বাগতম জানাইবে, সহযোগিতা গরিবে। হনো বেকুয়াশ লাগিলে সরাসরি আইয়েরে যোগাযোগ গরিবে। ফেসবুক ন লাগে। আল্লাহ কুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد.